သမီးတို့ရေပမုံဖျားကြွလာပြီသီလကုန်သမာဓိကုန်ပညာကုန်တို့နဲ့ပြည့်စုံတော်မူတဲ့ပမုံဖျားကိုဒီယိုတေတေလက်အုပ်ချီမိုးပြီးရှိခိုးဥချကြတော့ကြရအောင်သားတို့သမီးတို့အားလုံးမင်္ဂလာပါ။မင်္ဂလာပါဘုန်းဘုရား။ဒီနေ့သားတို့သမီးတို့ဓမ္မစကူးကိုလာပြီးတော့မှသားတို့သမီးတို့လိမ္မာယဉ်ကျေးသောအသိဉာဏ်ပညာဖွံ့ဖြိုးသောကလေးသူငယ်များဖြစ်အောင်သားတို့သမီးတို့ကိုဒီဓမ္မစကူးဖောင်ဒေးရှင်းမှာရှိတဲ့ဓမ္မစကူးသင်ယူညွှန်းနှံ့နေရနေပြီးတော့ဒီဆရာမကနေသင်ပြပေးမှာဖြစ်တယ်နော်။အဲ့တော့သားတို့သမီးတို့အခုလိုဓမ္မစကုသင်ခန်းစာတွေကိုသင်ရတယ်ဆိုတာသားတို့သမီးတို့ဘာလို့သိချင်းလို့လဲလိမ္မာစေခြင်းလို့ဘာလို့သိချင်းလို့လဲလိမ္မာစေခြင်းလို့ပြီးတော့မှအသိဉာဏ်ပညာတွေဘာလို့သိချင်းလို့လဲဖွံ့ဖြိုးစေခြင်းလို့အသိဉာဏ်ပညာဖွံ့ဖြိုးစေခြင်းလို့เนาะအဲ့ဒါကြောင့်မို့သားတို့သမီးတို့အခုလိုဓမ္မစကုသင်ခန်းစာတွေကိုသင်ရတာအဲ့တော့သားတို့သမီးတို့ဟိုဖုံးဖုံးကမေးခြင်းနဲ့ပေါ့နော်သားတို့သမီးတို့တငယ်ချင်းတွေထဲမှာတငယ်ချင်းတယောက်ကစံမွေးကြသွားတယ်ပထမတန်းမှာစံမွေးကြသွားတယ်ဆိုရင်သားတို့သမီးတို့ဘယ်လိုနေမလဲပျော်မလားဝမ်းနေမလားဝမ်းနေမှာနော်ဟုတ်လားပျော်တဲ့သူရှိလားပျော်တဲ့သူတငယ်ချင်းစံမွေးကြသွားလို့ပျော်တယ်ဆိုရှိလားအဲ့ဒါဘာကြောင့်လဲဆိုတော့အားနေတဲ့သူကိုအားကြီးတဲ့လူကဘာလို့ကူညီရမှာနော်ဘာလို့ရမှာလဲကူညီရမှာတကယ်လို့သားတို့ရဲ့ဖေဖေမေမေတွေကအလုပ်တွေရှုပ်နေတယ်မေမေဥမာအဖြစ်မေမေကထမင်းချက်နေတယ်ဗောနော်သားတို့သမီးတို့စားဖို့ဖုံဖုံးတွေကိုလူဖို့ဖေဖေကြီးတွေဖေဖေစားဖို့နော်ဟင်းနေချက်နေတယ်နော်ဟင်းရချက်နေရတယ်ပြီးတော့မှသားတို့သမီးတို့ကိုလည်းပဲဒီဟင်းချက်နေရင်းနဲ့သားတို့သမီးတို့ကိုထိနေရတယ်ဆိုရင်မေမေမပင်မန်းဘူးလားပင်မန်းတယ်အဲ့တော့မေမေမပင်မန်းအောင်သားတို့သမီးတို့ကဘယ်လိုလေးနေပင်ကောင်းမလဲနေလေးမမနေပင်မကောင်းဘူးလားမေမေထမင်းချက်နေတယ်ဟင်းချက်နေတယ်ဆိုရင်သားတို့သမီးတို့ကမေမေနားမှာငြိမ်ငြိမ်လေးဝိုင်းကူဝိုင်းကူညီပင်မကောင်းဘူးလားကောင်းတယ်အဲ့တော့ကူညီတာဆိုတာအာသူတစ်ပါးဟိုကိုကစိတ်ချမ်းသာတော့လှုပ်ပေးတာကိုကူညီတယ်လို့ပြောတာเนาะအဲ့တော့မေမေကဟင်းနေထမင်းနေချက်နေတဲ့အခါမှာသားတို့သမီးတို့ကမစော့ဘဲနဲ့ငြိမ်ငြိမ်လေးနေပေးတာကိုဘယ်သူကူညီရရောက်တယ်လဲမေမေကိုကူညီရမရဘူးလားရောက်တယ်တကယ်လို့သားတို့သမီးတို့ကစော့နေတယ်အော်အိမ်မောကနေအောက်ကိုဆင်းသွားတယ်ကားလမ်းဘက်ကိုဖြတ်ပြေးတယ်ဆိုရင်မေမေကအငြိမ်နေလို့ရပါမလားမရဘူးအဲ့တော့မေမေကိုကူညီရရောက်သလားမရဘူးနော်အဲ့တော့မေမေကိုကူညီရရောက်အောင်သားတို့သမီးတို့ကမေမေကိုကူညီတဲ့အနေနဲ့လင်းလင်းမာမာမနေပေးရဘူးလားနေပေးရမယ်နော်အဲ့တော့ဘုန်းဘုန်းတို့ဖះရှင်ရလည်းဟောထားတယ်နော်အသက်ရွယ်ကြီးတဲ့ပုဂ္ဂိုလ်တွေကိုကူညီရမယ်နော်နေကြတဲ့ပုဂ္ဂိုလ်တွေကိုပါလဲတနာကျင်လာပြီးတော့မှလည်းကူညီရမယ်နော်သားတို့သမီးတို့ရှိမှခွေးလေးကခြေတော်ကလေးကျိုးပြီးတော့អော်နေတယ်ဆိုရင်သားတို့သမီးဘယ်လိုလုပ်မှလဲပြုစုပေးမှာပေါ့ကူညီပေးမှာနော်ကူညီပေးမှာလားကူညီပေးမှာအေးအဲ့လိုပဲဘုဖះရှင်ကနှိမ့်ကြတဲ့ပုံကိုယ်တွေတတ္တဝါတွေကိုလည်းတနာကျင်လာပြီးတော့မှကူညီရမယ်နော်ကိုယ်ရဲ့အသက်ကြီးတဲ့ပုဂ္ဂိုလ်တွေကိုယ့်ရဲ့ဖေဖေမေမေဆရာဆရာမတွေရဲ့ပြောစကားကိုနားထောင်လာလည်းပဲသူတို့ကဘာလို့ဒါလဲကူညီတယ်လို့ပြောမှာနော်ဘာလို့ဒါလဲကူညီတယ်ဆရာမကြီးပြောတဲ့စကားကိုနားထောင်တယ်ဆိုရင်ဘယ်သူကူညီတာလဲဆရာမကြီးကိုကူညီတယ်နော်ဖေဖေမေမေပြောတဲ့စကားကိုနားထောင်တယ်ဆိုရင်ဘယ်သူကူညီတာလဲဖေဖေမေမေကိုကူညီတယ်ကိုကိုမမတွေပြောတဲ့စကားကိုနားထောင်တယ်ဆိုရင်ဘယ်သူကူညီတာလဲကိုကိုမမတွေကိုကူညီတယ်အဲ့တော့သားတို့သမီးတို့ဟာဒီနေ့ကစပြီးတော့အခုအချိန်မှာသားတို့သမီးတို့ကသားတို့သမီးတို့ပိုင်ဆိုင်ထားတဲ့နှလုံးသားလေးတွေကနုနယ်သေးတယ်နော်ဘာလို့သေးတာလဲ
นู่นเนี่ยดีเลยเงยเวดีเลยแล้วคุณเชียนซาบิโร่คุณลุงเงยเวเลยเชียนซาบิโร่มาตุรบ่าวกุญีเลยสักลีดีพี่เมย์ส่วนโอ้อันเดจีเลยที่พี่เมย์รู้อายุเลยที่ตาลุดมีรัวเลยมาเลยตาลีดีเลยมาเลยดมีลีดีพี่มาเนาะเอาล่ะกุญีลูกเสียตุรบ่าวกุญีเลยส่วนบาปีละเลยเลยมาเลยตุรบ่าวกุญีเลยส่วนบาปีละเลยเลยมาเลยแต่แกรู้ตุรบ่าวมากุญีวูส่วนเลยมาบ้ามาละเลยมาวูบัดดูตาดมีเลยอ่ะรอตุรบ่าวมากุญีวูตั้งไงเจ้ามากุญีวูส่วนก้าวมามาละมาก้าวมูไอ้รอคู่เชียนสามีตาลุดมีรัวพี่พี่มีมีรู้เลยกุญีเมเสียเสียมาเลยกุญีเมตั้งไงเจ้าเลยกุญีเมอากูมาเลยกุญีเมส่วนตาลุดมีรัวเลยมาเลยตาเลยมาตมีเลยมาเลยดิพี่จะมาไอ้รอตาลุดมีรัวพมัวสุบีเจเนตีนีก้าสามีตาลุดมีรัวเลยมาโตตั้งเอตมีเลงเอลีดิพี่จะว่าสิลูกพมัวก็สนับอยู่บาร์เลยตารุตมีรัวลงมิงลาวามิงลาวาเซยามะเกลอกลีพุทธาลุยาบีตะตองตะตะทะยาออตารุตมีรัวธรรมสกุลาเตเดสรอาลองหาเลิมมายินจีเดตารุตมีผิดเดลุเซยามะกาอภิวายงีทาบีดาบาตารุตมีรัวอาลองหาเลิมมายินจีเดตารุตมีดีลาออปาเดเกดาซูยินเลิมมายินจีเดตารุตมีรัวกาดีกะนี่เซยามะသင်္ကန်းစာတင်ကြားတဲ့အချိန်မှာစင်မတို့ရဲ့စာတင်ခြင်းကလေးကိုပေါ့နော်အဆင်ပြေပြေလေးနဲ့တင်ကြားလို့ရအောင်တယောက်နဲ့တယောက်အနှောင့်အယှက်မဖြစ်အောင်ဆိုလို့ရှိရင်နော်စင်မပြောသမျှအကုန်လုံးကိုလွယ်လွယ်ကူကူနဲ့မှတ်သားနိုင်ဖို့ဆိုရင်တအားသမီးတို့ကဘယ်လိုမျိုးနေထိုင်ပေးမယ်ဆိုရင်အဆင်ပြေနိုင်မလဲငင်းငိမ့်လေးနေပေးရင်အဆင်ပြေမယ်ဩစကားမပြောဘူးဆိုရင်အဆင်ပြေတယ်ဆီယမပြောတာကိုနားထောင်ပေးမယ်ဆိုရင်ဟုတ်တာပေါ့တအားတို့တမီးတို့ဆီယမတင်တဲ့မြတ်ကိုတည်တည်ချာချာမှတ်သားနိုင်မယ်နောက်ပြီးတော့ရောဆီယမကိုပဲကြည့်မှာကောင်းတာပေါ့ဆီယမကိုကြည့်နေမှာဆီယမပြောတာတွေကိုသိမှာပေါ့နော်အချင်းချင်းတွေစကားပြောနေမယ်အပြင်ကိုငေးနေမယ်ဆိုလို့ရှိရင်ဆီယမတင်ကြတဲ့သင်ခန်းစာမှာအာယုံစွဆိုင်မှုရှိပါမလားရှိပါအေးဟုတ်တယ်အဲ့ဒီလိုဆိုလို့ရှိရင်ဆီယမတို့ရဲ့စာသင်ချိန်မှာစာကိုရဲ့စာသင်ခန်းကိုအနောက်ရှက်ပေးတာနဲ့မတူဘူးလားဟုတ်ပြီဒါဆိုတအားတို့တမီးတို့ကစာသင်ခန်းကိုအနှောက်ယှက်ပေးရမရောက်အောင်ဆင်မကိုကူညီပေးကြမှာလားကူညီပါဟုတ်ပြီကူညီပေးမယ်ဆိုရင်ဆင်မအားလုံးကိုကျေးဇူးတင်ပါတယ်အခုပထမဆုံးစာသင်ချိန်မှာလေဆင်မတအားတို့တမီးတို့အားလုံး ਨੇ ရုပ်ပုံလေးတွေအရောက်ချဲ့ခြင်း ਨੇ တအားတို့တမီးတို့ချဲ့ခြင်းလားချဲ့ပါဟုတ်ပြီဒါဆိုဆင်မပုံလေးတစ်ပုံလောက်နမူနာပြပေးမယ်နော်ခဲ့ဒီပုံလေးကိုကြည့်ပါအောင်ဒီပုံလေးကဘာပုံလေးလို့ထင်လဲอ๋อกระโดดနေတဲ့ပုံဟုတ်ပြီဘသူတွေကိုกระโดดတဲ့ပုံလဲပုပ္ပွားတွေอ๋อပုပ္ပွားပွားတွေကိုกระโดดနေတဲ့ပုံအဲ့တော့ပုပ္ပွားပွားကဘသူတွေလဲอ๋อဒီချိန်မှာထိုင်နေတာဟုတ်လားဒါဆိုရင်ပွားပွားอ๋อဒီမှာလဲပွားပွားကြီးပဲเนาะဟုတ်လားတက်ကြီးတဲ့သူတွေကိုအသက်ငယ်ရွယ်တဲ့တားတို့သမီးတို့လို့ငယ်ရွယ်တဲ့သူတွေကတက်ကြီးဝါကြီးတွေကိုกระโดดနေတဲ့ပုံအသက်ကြီးပူဇော်နေတဲ့ပုံဟုတ်ပြီเนาะသားတို့တမီးတို့ကဒီလိုမျိုးရုပ်ပုံလေးတွေအယောင်မချေခြင်းရဘူးလားချေပါဟုတ်ပြီအယောင်ချေခြင်းနေဆိုလို့ရှိရင်ဆီယမကသားတို့တမီးတို့တွေဒီလိုမျိုးတက်ကြီးပူဇော်ပွဲပုံကလေးကိုအယောင်ချေလို့ရအောင်စာရွက်ကလေးအစင်းနဲ့ပြင်လာပါတယ်သားတို့တမီးတို့အလုံးအယောင်ချေကြမယ်အယောင်ချေမယ်ဆိုတဲ့နေရာမှာဆီယမပြပြပေးခြင်းနော်သားတို့တမီးတို့အလုံးကျောင်းသူကျောင်းသားဘယ်နှစ်ယောက်ရှိလဲ32ယောက်32ယောက်ရှိတယ်ဟုတ်ပြီ32ယောက်ကိုဆီယမအလုံးတစ်ယောက်ကိုတစ်ရက်စီတစ်ရက်စီအယောင်ချေမယ်စာရွက်ကလေးတွေပေးမယ်ဒါပေမဲ့ဆီယမစီမှာအယောင်ချေမဲ့ခဲတံကတော့32ဘူးမရှိပါဘူးဆီယမကတအားတို့တမီးတို့ထိုင်နေတဲ့6ယောက်တစ်ဝိုင်း9ယောက်တစ်ဝိုင်းအဲ့ဒီတဝိုင်းစာတဝိုင်းစာမှာဆီယမကရောင်စုံခဲတံလေးတဘူးစီပဲပေးထားမှာပါဟဲ့လားရောင်စုံခဲတံတဘူးထဲမှာတော့ခဲတံရောင်စုံလေးပါမယ်
ฮะบีน้ออะไรตารู้ดีมีรู้เรียจริงจริงมีอาวุธต้องสวยจังเลยฮะบีน้อบลูต้องสวยมาเลยมีอาวุธต้องสวยไหมต้องสวยเลยสุดเลยเนี่ยมาฮัลโหลเดี๋ยวเนี่ยเดี๋ยวแค่ไหนเดี๋ยวลุยมาละแต่แกลุยตั้งไงเนี่ยว่าลิเชเลยที่มากูอ่ะพี่อาลิเชนี่ลุยไม่ยาวละยาวเชเลยสุดเลยเนี่ยมาเดี๋ยวเนี่ยเดี๋ยวยาวเนี่ยตู้เสียลุยละตู้เสียไม่ลุยกูยังสิขันซาเจได้ลุยลุยเล่ผมพอวิโรยเฉลุยาบาดีเอาพี่น้องผู้เสียมาตารุตมิโรเรโกยองเฉบุตรโกดิสายวกลีรีเตียวตุเยสีเวเปเมตารุตมิโรอาเสียมาสายวกลียาบิสิอาลุงอันยิงดีบ่าวเสียมาสาบิเฉลุยาบิสุมาสาบิโรเฉเมดิบงลีโกยองเฉบุสุยินเสียมากาตารุตมิโรเรโกอะเฉิงเบนะมะนิดหลอกตี้ยินอะเซมเปเมลุเทนเดเซมิเนเซมิเนอาลุงเซมิเนเบล่ะอ๋อหอบบีตารุตมิรุอาลองอ่ะเฉิง10นาทีอยู่พี่รอดีปုံนี้โอ้พี่อย่างเฉิงเลยป่ะอาลองตบอดูบาดล่ะရှင်ครับแกอาลองตบอดูเลยส่วนเสี่ยม้าอ่ะกลีรุตบอดูท่าได้ไอ้เฉิง10นาทีไปมั้ย10นาทีด้วยมาตารุตมิรุอ่ะดีปုံนี้โอ้ตะตะเยยๆเนี่ยอย่างเฉยจักมั้ยอู้เสี่ยม้าตะไว้ยินไปมั้ยดีไว้อ่ะเตี่ยวล่ะบ่งยัสสุขินตมิรุอ่ะเป็นยาวเลย6ยาวเนาะฮันตูทรเป็นซาโจคนเดียวละเดี๋ยวสวีทเทนไนตาล่ะแองกิลาดาฮับเกฮบีคุณเชียร์ซาบิโรตารุตมิโรอาลองเซียงเชลุยาบีแค่นั้นลิลิโอมีอาวุธต้องสวยบ้างไหมบาบีแค่นั้นเลยชาเลยใจเอามาเชิญสิตัวบาบีตารุตมีว่าลงคุยยังเชลุปีตัวบีล่ะตัวบีเอาบียังเชลุปีตัวบีส่วนยังคุยยังเชเกเรปงลีเดียวตารุตมีว่าเองเปียงอยู่ตัวลุยยาบาร์เลยคุยปงลีเดียวยังเชเรกามาตารุตมีว่าลงแค่นั้นเลยไม่มีอะไรเลยต้องเสียกันจ้าล่ะคุยเสกูได้งอคุยลูจินเนปงสันลีได้ปงพอวิสเวกันล่ะเอาบีอาลงอ่ะเลยมาบาร์เลยအခုဒီစားသင်းကြီးမှာတော့เนาะအသက်အရွယ်ကြီးရင်းနဲ့ပိုးပိုးလေးဖွားဖွားလေးဆိုတာဘယ်လိုပုံစံမျိုးလေးတွေလဲဆိုတာတအားလို့သမီးတို့တွေကိုသိစေချင်လို့ဆင်မကပိုးပိုးဖွားဖွားပုံတွေပါတဲ့ရုပ်ပုံလေးတွေကိုရောင်းချေတာပါနောက်စားသင်းကြီးကြလို့ရှိရင်เนาะဆင်မကတက်ကြီးပူဇော်ပွဲအကြောင်းပြောပြရမယ်ပြီးရင်ပျော်ပျော်ရွှင်ရွှင်နဲ့တချင်းဆိုကြမယ်တအားလို့သမီးတို့အားလုံးမင်္ဂလာပါကဲအခုဒီစာသင်ချိန်မှာတော့ဆီမအတားတို့သမီးတို့တွေကိုမိကွန်လေးနည်းနည်းမေးကြည့်ခြင်း ਨੇ တားတို့သမီးတို့ကဆီမမေးတဲ့မိကွန်လေးတွေအသေးစားဖြည့်ပေးရမယ်နော်တားတို့သမီးတို့မှာလေဖို့ဖို့ဖွားဖွားတွေရှိလားရှိပါတယ်ဟုတ်ပြီဖို့ဖို့ဖွားဖွားတွေကအိမ်မှာအတူတူနေလားဓမ္မမို့ရင်တက်တက်စီနေလားအဲ့တော့ဆီမပြောမယ်အိမ်မှာအတူတူနေတဲ့ဖို့ဖို့ဖွားဖွားတွေရှိပါတယ်ဆိုတဲ့တားတွေသမီးတွေလက်ထောင်อ๋อဟုတ်ပြီဒီသားတွေသမီးတွေอ่ะပူပူပွားပွားတွေနဲ့အိမ်မှာအတူတူနေကြတယ်ဟုတ်ပြီလက်ကလေးတွေချလို့ရပါပြီဟုတ်ပြီဒါဆိုရင်ပူပူပွားပွားကတော့ရှိပါတယ်ဒါပေမဲ့သားတို့နဲ့တော့တအိမ်ထဲမနေဘူးတအိမ်စီတက်တက်နေပါတယ်ဆိုတဲ့သူတွေရှိလို့ရှိရင်လက်ထောင်ပြပါအောင်ဩဟုတ်ပြီသမီးတို့မှာလည်းပူပူပွားပွားတွေရှိတယ်ဒါပေမဲ့တက်တက်စီနေကြတယ်ဟုတ်ပြီလက်ကလေးတွေချလို့ရပါပြီဟုတ်ပြီဒါဆိုရင်ဆက်မမေးကြည့်အောင်မယ်နော်သားတို့သမီးတို့ကလေကိုရဲ့ပူပူဖွားဖွားတွေကိုအခုညီပေးဘူးလားအခုညီပေးဘူးတယ်နော်ဟုတ်ပြီဒါဆိုရင်မအမေကွန်လေးတွေမေးကြည့်မယ်နော်ဟုတ်ပြီစီသူခန့်ထားပါအောင်သာ
ตากะตาเยพ่อๆๆๆนี่บลูเหมียวอกุญีเปมุเลพ่อๆๆๆนี่เปมุอ๋อนี่เปมุนี่เปเด้แกตังเงินนี่อ๋อไปเลยหรอโอเคทีเดคะสิทุกข์กุญีเปมุดาမျိုးเนี่ยไม่ตู่เด้เนาะอภิโยပြောแม่ตูบ่เนาะพ่อๆๆๆนี่กุญีเปมุเด้ตูเล็ดทาโอ้อาลองอ่ะกุญีเปมุดาเว้ยโอเคอีปรมโมเนี่ยถ้าบ่าวตะมี้แกตะมี้อ่ะตะมี้พ่อๆๆๆนี่บลูเหมียวกุญีเปมุเลยပါပန်းအိုးတွေကိုလဲသမီးဖျားပန်းအိုးတွေကိုတဲပေးတယ်။အော်ဖပဖျားပန်းအိုးလဲတဲ့အခါမှာသမီးကဖျားပန်းအိုးတွေကိုတဲပေးတယ်ဟုတ်လား။အော်ကဲတငယ်ချင်းကိုအားပေးရအောင်ပါ။ဟုတ်ပြီ။ထိုင်လို့ရပြီနော်။ကဲဒီတစ်ခါတငယ်ချင်းနဲ့မတူတဲ့ဖြေမေးအောင်မယ်နော်။ဣတနာကျော်သမီးရောဖဖဖပါးတွေဘယ်လိုကူညီပေးဘူးလဲ။อ๋อปุ๊บๆๆๆนี่ถ่ายเนี่ยญาติโอ้ตะเบี้ยซี้แล่ไปดิบาพี่โหลแล่ไปอ่ะเลยตะมี้ตะแป่นนี่อ๋อญิแป่นนี่โหลตั่นชิ่งอ่างโหลแล่ไปดิแกตังเงินจิ้งอ้าไปอ่ะมาซุซุซันตะมี้อ่ะบากุญีไปมุเลยอ๋อปุ๊บๆๆๆนี่โหข้องช่อไปดิหอบพี่ตังเงินจิ้งอ้าไปอ่ะแล้วแกตังเงินจิ้งนี่หลบไปด่าเนี่ยไม่ถูกกุญีกินได้ดูแกหอบพี่ตะมี้นี่ถ่ายป่าวပြောပါအောင်သမီးဩဖဖစိတ်ပီးစိတ်ကျင်သမီးကစိတ်ပီးယူပေးတယ်မလီလိမ့်မာလိုက်တာဟုတ်ပြီကဲတားလေးတွေကတယောက်လောက်ဖြည့်ပြီးပါရောကဲထတားလေးထဩအပွားကိုရေရေဝိုင်းခုတယ်ပေးတယ်ဟုတ်ပြီလိမ့်မာလိုက်တာတကယ်ချင်းအားပေးရအောင်ပါကဲဘယ်သူဖြည့်ခြင်းသေးလဲကဲတားလေးထဟုတ်ပြီထတားဘာကူလုပ်ပေးတော့အဲ့ရခင်းပေးတယ်တိတ်တော်တာပဲဟုတ်ပြီဟုတ်ပြီ။ဒါလို့တမီးတို့အလုံးကတိတ်တော်တာပဲနော်။ပူပူပွားပွားတွေကိုအလုံးကကူညီပေးမှုကြတယ်။ဟုတ်ပြီ။ဒီပုံလေးကိုကြည့်ရအောင်။ဒီပုံလေးကဘာလုပ်နေတဲ့ပုံလေးလဲ။ဟုတ်ပြီ။ပူပူပွားပွားတွေကိုကတော့နေတယ်။ဘယ်သူတွေကကတော့တာလဲ။တတမီမီတွေကနေပြီးတော့ပူပူပွားပွားတွေကိုကတော့နေတဲ့ပုံဟုတ်ပါတယ်။အဲ့ပုံလေးကတကယ်တော့ပူပူပွားပွားတွေကိုအသက်အရွယ်ကြီးရင်နဲ့ပူပူပွားပွားတွေကိုပူဇော်ကြတော့တဲ့ပုံတနည်းအားဖြင့်ဆိုလို့ရှိရင်လေဒါတက်ကြီးပူဇော်ပွဲပုံလို့ပြောလို့လည်းရပါတယ်။ကဲဒီပုံလေးမှကြည့်ရအောင်နော်။ဘသူတွေပါလဲအားလုံးကြည့်ကြည့်ဒီပုံလေးမှဘသူတွေပါလဲ။ပွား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 တွေပါတယ်ဟုတ်လားနောက်ပြီးတော့ဘသူတွေပါသေးလဲ။တတမီမီတွေပါတယ်နောက်ပြီးတော့ဖြစ်စည်းတွေရောမပါဘူးလား။ဘာဖြစ်စည်းတွေပါတော့။အော်မုံဘူးတွေတပတ်တည်းအော်ကတော့ပဲငပြောသီးတွေနဲ့ဒါဘာလို့တာတော့ပူဇော်ကြတော့ကြတာဟုတ်ပြီနော်ဟုတ်ပြီဒီပုံထဲမှာပါတဲ့ပုံဟာတက်ကြီးပူဇော်ဝဲပုံနော်ဘာပုံလဲတက်ကြီးပူဇော်ဟုတ်တယ်တက်ကြီးပူဇော်ပွဲဆိုတာလေနော်တရက်ွက်လုံးတရွာလုံးမှာရှိတဲ့လူတွေအားလုံးစုပေါင်းပြီးတော့ရက်ွက်ထဲမှာရှိတဲ့ရွာထဲမှာရှိတဲ့ဖိုးဖိုးဖွားဖွားတွေကိုပူဇော်ကြတော့တယ်ဘွေဟုတ်ပြီနော်အဲ့တော့တားတို့တမီးတို့မှတ်ထားရမှာကကို့ထက်အသက်ကြီးတဲ့သူတွေအပေါ်မှာကာယကံဝစီကံမနောကံနဲ့ပြင်မာပြောဆိုမိတဲ့အဖြစ်တွေများရှိခဲ့မယ်ဆိုလို့ရှိရင်တားတို့တမီးတို့ကငရဲကြီးမှလားမကြီးဘူးလားကြီးပါဘူးဟုတ်တယ်အဲ့တော့တရက်ခွက်ထဲနေတဲ့သူတွေကို့အဖိုးအရင်ဖွားရင်မဟုတ်တော့ညာလဲကိုနဲ့တီအဖိုးဖွားအရွယ်ဖြစ်တဲ့အသက်ကြီးဝါကြီးတွေကိုတရက်ခွက်ထဲနေတဲ့သူပဲဖြစ်ဖြစ်တရွာထဲနေတဲ့သူပဲဖြစ်ဖြစ်သူတို့အပေါ်မှာပြင်မာပြောဆိုမိတဲ့အဖြစ်တွေရှိလို့ရှိရင်နော်ဒီအဖြစ်တွေကနေပြီးတော့ခွင့်လွတ်ဖို့ကြည်အေးဖို့အတွက်ကိုဝန်ချတောင်းပန်ပြီးကြတော့တဲ့ပွဲအဲ့ဒါကိုအသက်ကြီးပူဇော်ပွဲလို့ခေါ်တယ်ဟုတ်ပြီနော်ဒါတို့တမီးတို့အသက်ကြီးပူဇော်ပွဲရဲ့အဓိပ္ပာယ်နားလည်ပြီလားနားလည်ပါပြီဟုတ်ပြီတက်ကြီးပူဇော်ပွဲဆက်ဘာလုပ်တဲ့ပွဲလဲဟုတ်ပြီပပပပဆိုတဲ့နေရာမှာကို့အဖိုးအရင်အဖွားရင်းကိုပဲလားဘယ်သူတွေပါသေးလဲရက်ွက်ရက်ွက်ထဲမှာနေတဲ့အဖိုးအရွယ်အဖွားအရွယ်တက်ကြီးဝါကြီးမှန်သမျှကိုနော်တွားရင်လာရင်နဲ့မတော်တဆကိုကအမားတစ်ခုပြုခဲ့မိသည်ရှိတော့အဲ့ဒီအမားအတွက်ခွင့်လွတ်ဖို့ကြည်အေးဖို့တောင်းပန်ကြတော့တဲ့ပွဲကိုတက်ကြီးပူဇော်ပွဲလို့ခေါ်ပါတယ်သားတို့သမီးတို့အားလုံးဒီလေးပဲလေးကိုနားလည်သွားပြီလားနားလည်ပါဒါဆိုရင်သားတို့သမီးတို့ရဲ့ရက်ွက်တဲမှာတက်ကြီးပူဇော်ပွဲကြီးလို့ရင်သားတို့သမီးတို့သွားပြီးတော့ကြတော့ကြမှာလားကြတော့ပါကဲလိမ္မာတဲ့ကလေးတွေပဲတိတ်စမကျေးဇူးတင်ပါတယ်ကဲဒီတစ်ခါမှာသားတို့သမီးတို့အားလုံးပျော်ရွှင်သွားအောင်လို့လေနော်အဖိုးကြီးကိုခါကုန်းကုန်းဆိုတဲ့ကြံလေးကိုလေတစ်ခေါက်လောက်ရှေ့ရနေပြီးတော့နမူနာဆိုပြမယ်
ข้าพี่เนาะตาลูกตะมีรู้เรียเนาะตาลีสุลุชินเลยพูดอีเนี่ยมาเตี้ยวสองลูกไม่เอาละตะมีเรียเอาพูดอีเนี่ยมาเตี้ยวสองลูกไม่เอาละข้าพี่ไอ้ลูกมีเตี้ยวสองวิสุลุยเอาเวลาที่ตัวเสียมาแต่ไม่จริงเลยตาลูกตะมีเลยจับบุมาบ้าปูจีโอคาโกโกไม่ตีบ้านเองน้องนิกาทศสองบูปูจีบ้าโอจับบุล่ะเออเฮ้ยเด็กลุงแม่ยังตาลูกตะมีเราคุ้งเงยเลยน้องเราบาร์พี่มั้ยเลยแต่จีลาเมย์ฮัลล่ะแต่พี่พี่เนี่ยโอ้ตัวเมย์ฮัลล่ะแล้วส่วนใหญ่เราเลยตีตัวเลยโอ้นาตีสุดาลุยังช่างช้าลุยละช่างช้าลุไม่ยากเปล่าเนาะเขาพี่เนาะแต่เป็นเมย์เสมาเบียวเมย์ลีตะมีเราตาลูกมาปุ๊บปุ๊บปุ๊บไปเลยสิเลยไอ้ปุ๊บปุ๊บปุ๊บไปเลยแต่จีลูโอ้ว่าบีตีสิจังไงไม่ตีสิจังบูเขาเด็กกูเย่ปูรีปูอะไรกูบลูเบ้แต่จีจีบลูเบ้โอ้ดาโอ้ดาตาลูกตะมีเราใส่ได้ไหมไม่ตีสิจังบูเนาะชินีสิจังตีได้เนาะเขาพี่อาจารย์ดีกว่าลีเนี่ยเสมาลุเตี้ยวพอจีไม่กล้ามั้งล่ะเขาพี่อ่ะพูจีโอ้ข้ากงกงไม่ตีบ้านเนี่ยน้องนิกาจะสาวโมพูจีบ้าโอ้ตาลูกตะมีเราสุดได้ล่ะสุดได้เนาะเขาพี่ถ้าสุดชาวจ้าลีเตี้ยวหรอกพูจีโอ้พี่เตี้ยวสองปีบ้าดูเตี้ยวสองปีมั้ยดูเตี้ยวสองปีมั้ยโอ้ตาพูจีเนี่ยเตี้ยวสองปีมั้ยเขาพี่ถ้าสุดตาเสียอยู่จ้าบ้าเก๋แต่ไงเนี่ยแต่ไงเนี่ยอารมณ์แล้วเขาดีมีจูเจ้าเอามาเขาพี่ตาอ่ะพูจีโอ้พี่เนี่ยเตี้ยวสองไหมปะฮัลโหลโอ้เตี้ยวสองเราวัฒนาบาร์เลยปะพูจีโอ้ลูกชอบยามาถ้าส่วนลิซิมาไม่รู้ไหมพูจีโอ้ข้ากงกงสุดหรอตัวมาพูจีโอ้ส่วนบาลูมั้ยข้ากงเนาะบาลูมั้ยดอกกอกหลูเลยหอบพี่ถ้าส่วนย่อดีดอกกอกกะลิเสียมาซ้องละเลยหอบพี่เนาะอ๋ออภูยี้โอ๋ซะรอเลยอภูยี้รอซะรอเลยดอกกอกกะลิเนี่ยแล้งช่องดิฮะล่ะนับพี่รอเลยบาริไก่แดดดิเลยไส้บิรีนี่บาริก็ไก่น่ะตึกบุล่ะอ๋อไส้บิรีนี่เลยเล่มาเลยไก่ท้าลุยาเลยอ๋อหอบพี่อ๋อนับพี่รอเสียมาบาริเนี่ยอภูยี้เนี่ยตัวบาลุเสียไม่เอามะเลยอ๋อญแมงกะลิเสียไม่เอามะเด้ฮะล่ะอ๋อญแมงกะลิเนี่ยอ๋อหอบป่ะพี่พี่เพียงตัวอ๋อตังเหงจิ้วญแมงลิเนเน่ตัดไปเลยเออตู่ตั้วบีล่ะแกถ้าซุตาลุตะมีรัวอภูยี้โอคากงกะเปียลีสุบิ้มเหมเนาะหึล่ะแก1 2 3สุเมอภูยี้โอคากงกงเมตเตบานเนโอนอนนิกาจะซาวโมเวจีบาโออภูยี้โอคากงกงเมตตาบานเนโอนังนิกาจะซาวโมกวยจีบาโอจ่อไล่ดาแกตังเงินอาไปได้อ่ะเอามาแกตาลีละบาอ๋อตาพ่อพ่ออีปုံซันติ้วส่องเปียละตาเปี่ยวไล่เจียวไปอ๋อเปี่ยวเด้ตังเงินเนี่ยละตาอูต่อเด้ชี้จูเด้เนาะเสม่าเจซุติมาเด้แกกูเนี่ยกูตั้วถ่ายเลยได้เนาะอ๋อแกตาลูกตะมีรู้ตะเงยจีนอ่ะนี่อภวี้หลูเตี้ยวส่องมาล่ะปีเพียงเหรอล่ะปีมาอ๋อปีเพียงเนี่ยหอบพี่อ่ะส่วนเสมออภวี้โอ๋หลูจิรู้ไม่เอาล่ะเสมอเกอ่ะอภวี้โอ๋หลูเตี้ยวส่องจีนเนี่ยตะมีเลี้ยงเล่นตองปะบาอ๋ออิบราฮิมมุมีอ่ะเตี้ยวส่องมั้ยหอบป่ะพี่ตะมีเลี้ยงโจ๋อ่ะบาตะเงยจีนอ่ะไปอ่ะจูซวยอ่ะอ๋ออิบราฮิมมุมีอ่ะอภวี้โอ๋หลูมาล่ะอ๋อหอบพี่ถ้าอิบราฮิมมุมีอ่ะเสมอบาหลูไปอ่ะมั้ยอภวี้โอ๋เนี่ยดูอ่ะอ๋อမျက်မှန်တက်ပြရအောင်မေဟုတ်ပြီအဖွားကြီးဦးနဲ့တူတော့မျက်မှန်လေးတက်ပြီလဲဩဩဩစိတ်ပတိလေးရောတက်ပြီလဲလက်မှာချိတ်ပြီလဲဩစိတ်ပတိလေးဩတောင်ဝေးလေးနဲ့ဩအေးဒီလိုလေးသွားမယ်ဟုတ်လားကဲဒီခါကျရင်အဖွားကြီးကိုခါကုန်းကုန်းမသေးပါနဲ့အုံးလို့ဆိုမယ်နော်ဟုတ်ပြီလေဆိုကြည့်ရအောင်နော်အဖွားကြီးကိုခါကုန်းကုန်းမသေးပါနဲ့အုံးน้องนิกาจะซาวโบ้เวจีบาโอเอควาจีโอคาโกโกเมตเตบานเนโอน้องนิกาจะซาวโบ้เวจีบาโอเกตังเงินอาพี่จะเอามาเกตมิลี่อปายโอเตียวซองอะตะมิยอเปียวเยล่ะอ๋อป้าป้าดิโกจีนซ่าแดตวาบิล่ะหอบพี่เนาะอืมป้าป้าดิอะแต่บลูเวจีลาจีลาตารุตะมีรัวปูปูดิป้าป้าดิโกอะแต่ชีซีจีนเน่หอบเดเนาะหอบบาบิเซม่าเจซุติมมาเดเกตารุตะมีรัวอะลองเปียวจ้าเยล่ะมีจ้าบาบิ
เอาพี่ด่าเสียงกระดิษฐ์เสียงเงี้ยวจะมาลูกนาลีน้าบ้าไหมคุณสาธิตในมารอเสียมาตาลุดมิรุริโอเซลันลีที่พบเจอพี่ตาลุดมิรุริอะไรเจ้าพงลีที่จีบีรอเซลันลีน่าท้องไม่สวยน่าท้องจีละโอ้พี่น่าท้องจีเนสโลชินเสียมาตาลุดมิรุโอที่เจ้าหน้าแก่สาวกลิ่นที่เอาตัวโอซีวิบิมีพอพี่น้องตาลุดมิรุเอชิมาเสียมาสาวนับปงเซนเนปงราบีบีบีฮัลล่าพอเชื่อว่าตาลุดมิรุอันนี้บีรอนับประกาศตาลุดมิรุชิยาอ๋อเลสเซนแกมบีรอสาวกลิ่นวิบิมีเสียม้าสาวกลีรีวิบิบาลุบอยู่ในวิเมสาวกลีรีพูดเลยเดียวยาวปีส่วนใหญ่ดูมาไม่กันจ้าบานเดียวมาพูดจ้าบานเดียวพูดเฉยเฉยเลยมาฮัลโหลลีเบชาท้าวพอบินอ่ะกันยามละใช่ค่ะชอบเล่นยามละฮัลโหลทำเลยเฉยเฉยมาชาท้าวเมย์สิเกลุเสียม้ากะสาวกลีรีโอ้จิลุยาวิสามีนันเบบลากุพูดมาสมัตตาลุดมีรัวซาบิโร่พูดเมย์ทำมีละเอาไปเนาะเสียม้ากับยกปุ่งเลี้ยวจีบันสุมาจีเม่เสียม้าพี่ว่าเรื่องที่มาตลอดมีอะไรทุกจีบีน่าท้องนี่มาเลยเสียม้าอ่ะพี่ยองงี้นี่มาละเฮ้ยเอาไปแกรักสุนีตมีด้วยสาวกลีเลสเซนกันมีบุปผีเลยเอาแกสาวกลีรียาบีสูอารมณ์ชิมาชาทามีดูมาไม่กันเดี๋ยวเสียมากะกันลุยยาบีสาวกลีรีแลนจิลุยยาบีสามีนันเนบักบลากุพูดมาลุพี่อย่างเลยสาวกลีรีแลนจิเมย์ไอ้กาจายสาวแลนเนกามาตารัวพี่นพี่นพี่นสุดแลนเองก้าวละพี่พี่ลีเนยูยูตุติลีแลนเองก้าวละเอาเดี๋ยวสาวกูยูยูตุติยินยินตาลีเนกันด้วยมาไอ้สาวกลีอ่ะมาพี่มามาสู้มาเอาไปเนาะกูเสียมากะแลนลีเปียบเปียบเนาะยินแลนยูลีมาเลยพิวพิวเนี่ยยูยูสิยี่มาในยาวสิเลยที่จะมาทานอภิเษกมาลีตาลุตมิรุลีกงลีที่เอาขึ้นถ่ายไปดูมีมาเนาะยี่แล้วมีลีมายูยูเนี่ยพิวพิวสิยี่มาในยาวสิเลยน้ำมาจีนยูยูกาเลยตุ้งยี่มาลีพิวพิวตุ้งเบนียาหูตัวตัวตัวลียาวขอตัวลีสิเลยแล้วน้ำมาจีนยูยูสิโรจี้อะไรพี่มาเลยยูยูเนาะเงี้ยพิวพิวเฮ้ยตนี่มารอเลยมะมายีญูญูก็อ่ะดิญมะลีผิวๆตะเนียวขอตั๋วดิญมะลีเด้มะมายีตั๋วเสียสิลูเด้มะมายีเนี่ยไล่แค่เนาะเด้ไอ้คำมาผิวๆเลยอ่ะเฮ้ยตั๋วไม่รู้เลยมะมายีเปลี่ยนมีเด้ไอ้หลุเปลี่ยนมีเด้คำมะมายีอ่ะบาบอกเลยสรอกกูอยากเห็นติมาป้อเด้ไล่ตาไล่แค่บาหลุပြောပြီးတော့มะมายีญูญูอ่ะနေပြီးတော့ผิวๆขอลาแก่เด้เบเนียวขอตั๋วเลยสรอกตีอ่ะอ๋อตารุตะมีรุเนี่ยชื่อมาชาได้สาวแท้ก็สามญณนะเป42ကိုဖွင့်ကြည့်ကြရအောင်စာမျက်နှာနံပါတ်42အလုံးတွေးကြပြီလားဟုတ်ပြီကဲဒီပုံလေးတွေ့လားအပေါ်ဆုံးကပုံလေးတားလို့သမီးအောင်တွေ့ပြီလားတွေ့ပြီအဲ့အပေါ်ဆုံးကပုံမှာပုံရဲ့ဘေးမှာရေးထားတဲ့စာလေးကိုနည်းနည်းတော့ဖတ်ပြပါအောင်ဆင်မအောင်ဟုတ်ပြီဘယ်နေရာကိုခေါ်သွားတာလဲဘိုးဘွားရေဟုတ်ကဲ့မမကြီးညညကဖြူဖြူကိုဘိုးဘွားရေတာကိုခေါ်သွားတယ်တဲ့နော်ဘိုးဘွားရေတာကိုရောက်တဲ့အခါမှာတဲ့အသက်ကြီးတဲ့ပိုးပိုးပွားပွားတွေအများကြီးတွေ့ရတယ်တဲ့အဲ့ဒီဘိုးဘွားရေတာမားတဲ့မမကြီးညညရဲ့တငယ်ချင်းတွေကလည်းအများကြီးရောက်နေတာကိုတွေ့ရပါတယ်တဲ့ကဲဒီပုံလေးကိုကြည့်လိုက်ကြရအောင်
ที่ปงลี้อยู่จีบเอาดูที่อาเมียปงลี้อยู่จีเลยใจเอาเอากระสาลีปจีเลยเบาอ๋อเนื้อเนื้อเนี่ยพี่บิวอ่ะพูดว่าเดี๋ยวพี่สุดเลยฮัลโหลตัวรู้ว่าไอ้พูดว่าอีตาวยาวเตะขามาลีฮัลโหลตาลีลูกบินนี่เลยจีบเอาแม่แม่แม่บินเลยพี่ลูกบินเลยตาลูกบินเลยโอเคพี่บินเลยโอเคตัวรู้ว่าพูดว่าอีตาวยาวเตะขามาพูดว่าเดี๋ยวเล่นเนี่ยบินเลยยิ่งชูบินเลยกางชูบินเลยไอ้หนีเล่บินเลยกางหัวองซีเทบินเลยกางพี่บินเลยไอ้ยาลีลูเล่แต่เสียงลูบินเลยพี่พี่ลูเล่ไว้ไม่รู้คู่ใครเน่เลยแกเสียมาจีจ้าวครับทำไมยิ่งอยู่อะไรตุ้งยิ่งมาลีพี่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 พ่อพ่อว่าอยู่ด้วยพี่บ่าวพี่พี่ว่าพ่อพ่อว่าอยู่ด้วยพี่ด้วยบินเลยพี่พี่เดี๋ยวเสียงลีอยู่ไม่บ่าวพี่พี่ว่าการเดี๋ยวเสียงลีอยู่ไม่รู้บินเลยพี่พี่ไอ้หนีเล่อยู่ไม่บ่าวพี่พี่ว่าเลยไอ้หนีเล่อยู่ไปพี่พี่พ่อพ่อว่าขังลีพี่บ่าวสุดเลยขังลีพี่บินเลยฮัลโหลเราแม่มาอินยูนิวอ่ะพี่พี่วะกุญยีไปไม่ใครมั้งล่ะกุญยีไปใครเนี่ยอันนี้ข้ามาพี่พี่วะเลยวันเป็นตัวตาเนี่ยกูแม่มาอินยูนิวใครเนี่ยกุญยีเดียวไปมาเลยอพยานแล้วมาเลยแม่มาจีเนี่ยพี่พี่วะสกัดพี่ยี่เนี่ยพยานลาจ่าเลยแกดีปงเลี้ยวจี้อ่ะเอาส่งอ่ะปงเลี้ยวจี้อ่ะถ้าตรงนี้เอาบาลูได้ปงเลยพยานลาได้ปงหมดกูละพยานลาได้ปงเนี่ยเข้าไปเนาะตรงนี้เอากับเอ็งพยานลาบีเอ็งพยานลาบีแล้วแม่มาอินยูนิวอ่ะลีพี่พี่ก็บอกเลยเนาะคุณน้าอ่ะเลยแม่จีโร่ตัวเลยเนี่ยกูพ่อพ่อให้ตาลูกขอเลยเนาะแต่จีเลยพ่อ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 เลยสู้ไม่ได้เนี่ยเนี่ยพ่อเลยอันนี้พ่อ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 เลยอ่ะเลยตัวพี่สู้สองสามเมตตาที่มีสวยมีเย็นชาเลยไม่ใช่อะไรด้วยจังพ่อพ่อให้ตามาตัวไม่ได้เนี่ยจ้าละพี่เด็กเนาะแล้วพี่สู้สองสามมูลอันนี้เลยพ่อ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 เอวยแต่จีเอวยโอเลยพ่อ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 เลยกูแล้วพี่พี่รู้ลูกยูนิโอรู้ลูกดูเงี้ยเรียนนี่ตัวยาวพี่รู้พี่สู้สองสามปีที่เนี่ยเด็กเอาสองอ่ะปงลีเป็นมาเนาะแม่จียูนิโอกะพี่พี่เปลี่ยนแล้วมาเปลี่ยนดีเลยปงลีแกตุบารีเปลี่ยนอะไรเปลี่ยนสาลีไปจีไรแกอ๋อเอาเด้อพ่อว่าเด็กก็พิจูสังสังเมสโลเชียนเนี่ยแต่เชมีเด้อเส้นลามีเด้อเชนดามีคุณอาจีเมสุบิโรมาม่าจีนิวอันนี้บิโรพิพิวพิอพิอาร์เด้อเอาบีเนาะอ๋อทีลูมิวพิจูสังสังเมตาตมีเมสีเด้อพ่อว่าเด้อสวยมิวยินชามเมสีเด้อพ่อว่าเด้ออาพ่อว่าอีตามาสวยนิทันจาเร็ดด้วยจ้าตาลูตมีรูลุงเอลีเดียตัวยาบีโรกุญีลูเอเดพ่อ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 เดียตัวยาบีโรพิจูสังสังจาเร็กุญีไปจ่าเลยฮอบบี้ไอ้มาชินี่เลยตาลูตมีรู้เย่พ่อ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 เห็นเลยว่ากุญีไปยามาละกุญีมาไปยาวละเอาเด้อไอ้ลูมิวกูเย่พ่อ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 เห็นเลยว่ากุญีราเวพี่พี่พ่อพ่อไอ้เวทจีเวอเรียกุญีราเวพี่พี่ถ้าหาอันเป็นแม่มาคู่ดูยาเลยไอ้ลูมิวกุญีเมื่อสุดเย่ตาลูตมีรู้ฮะแต่เชมีตาลูตมีรู้แต่เชจินไลเอาเด้อเส้นลาเมเส้นลาเลยสิเรายกช่อเราไปละปอตาลูตมีรู้ยกก็ไม่ช่อจริงละเช่นนามีตาลูตมีรู้เช่นนาเลยหลุมพิเศษละเอ้เช่นนาเลยหลุมพิเศษเลยพ่อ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 เลยคุณยี่เบี้ยไหมเนาะนับไปแล้วคุณอาจีเมย์ฮะคุณอาเวลาสี่เดือนถึงพิเศษละเอาเด้อคุณอาเวลาจะเอาเดือนไหนถึงพิเศษแล้วสิอันไหนชิ้นไหนเนี่ยพ่อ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 เลยกูพิจูสังเสริมไปเอาไปเนาะเก้กูเสียมาเบี้ยเลยเสร็จแล้วเลยกูตาลูตมีรู้อารมณ์ติดใจไปแล้วนะทางไทยละถ้าสุเสมาเมฆุลีรีเมจิเมสุยพี่ไหนมั้งล่ะแกถ้าสุเจ้าลีอารมณ์ไปเลยอ่ะไปทำไหมชิมาไปเมาทำไหมเนาะชิมาไปทำได้ไหมชาทำไหมเสมาเมฆุลีเมจิเมเนาะพี่พี่เนี่ยยืนอยู่ด้วยลีเป็นมิวลีมาดีละเลยอ๋อมีแล้วมิวมาดีละเขาป้าบีพี่พี่เนี่ยตุ้มมาม่ายืนอยู่อ่ะเป็นยังเอาตัวเกจาอ๋อปู่ป้าเอต้าเอาตัวเกเรไอ้ปู่ป้าเอต้ามาประตูเรนี่เลยพ่อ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 ไรสุราลีแต่จีเรียดูดีละเงเรียดูดีละโอ้เฮ้ยเด้อไอ้พ่อพ่อไอ้ตามันดีละลีมาลูกพ่อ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 ไรดีละลีเตี้ยวมาเบียบเตี้ยวไปทักแกตมีลีพี่ไปเปล่าแต่จีเรียพ่อพ่อไรเตี้ยวตาตมีสิตาตมีสิไม่ใช่เลยโอ้ตาตมีเลยสิไม่ใช่เลยพี่สุสังเจ้าไปเมื่อตุ้มไม่ใช่เลยพ่อพ่อพ่อไรอันนี้ไทยเน่เลยแต่ไงเจ้าพี่อยู่แล้วกันละยาบีตมีลีไทยเราอยากบีเนาะโอเค
พี่พี่เนี่ยตุ้มมามากาลีบัวไอ้ตามาบารีลูกเขยจ้าเดลีช่วยยังมองกันพี่เบาพ่อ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 อยู่ยี่ชูบีเวซาเลบีเก้าชูบีละเต็งเนบีอุ้งสี่เลี้ยงเกิดตั้งไงพี่เบาหูละเกิดแล้วจะตั้งไงที่ว่าพี่ใจเอามาเก๋ฮอบบี้อะคูบัวไอ้ตามาพี่พี่รู้ยังยูรู้ว่าตัวพี่รู้คุณยี่เบี้ยเก๋บีเนาะพี่พี่ว่าเลยคลีลี่พี่พี่แม่เลยคุณยี่ได้ได้เนี่ยไอ้สิเนาะฮัลล่าน้องที่ใช่มาบัวไอ้ตาลูมิโอเนี่ยกูตัวแม่สโลชินพี่พี่ว่าปุ๋ยปุ๋ยเลยฟรีโลชินบลูมิโอคุณยี่เบี้ยเอาไม่รู้ทีเนี่ยเดี๋ยวเราพี่จี้อ่ะไม่พี่ยาดีเลยตุ๊ดแต่ข้ามาข้ามาพี่ว่าดีเลยโอเคฮอบบี้เล่นฟังเนี่ยตุ๊ดมีเลต้ายี่ชูพี่แม่นะพี่รอไอ้ยาคิมพี่แม่แล้วเต็งเนี่ยเป็นไหมข้าวสาวเป็นไหมแกเอาพี่ตั้งไงยี่คุณยี่เป็นไหมจะได้เฉลี่ยเอาตั้งไงยี่ที่ไหนเฉลี่ยเอาแม่ละแกรักตั้งไงยี่เอาบาลูเป็นไหมเลยแกตาเราต้องมีรูดีส่วนย่อพ่อพ่อพ่อว่าเร็วคุณยี่เป็นไหมล่ะเนาะพ่อพ่อไอ้แต่มาชี้เลยพ่อพ่อพ่อว่าเร็วพี่พี่กูเนี่ยไอ้มาดูดูนี่เลยพ่อพ่อพ่อว่าเร็วพี่พี่เสียกว่าเที่ยมาดูดูนี่เลยเสียกว่าเที่ยพ่อพ่อพ่อว่าเร็วพี่พี่คุณยี่เป็นไหมล่ะเตียวกูติเชสีเราเสมาเอาเปียบๆแต่มิวสิเปียบๆไหมเนาะแกเตียวเราถ่ายเปียบจีบเอาตาตาลีเปียบไอ้ยาเก็บไปไหมเขาปีตั้งไงจริงๆอาเปียออกมาแกตั้งไงยี่เปียบเลยเช่นเนี่ยมาดูได้เช็คลีเปียบเอาเตสุนี้เปียบเอาตัวนี้แกตั้งไงจริงๆอาเปียเอาตัวนี้เปียบโอ้โหพิวไอ้ยี่เลยไปไหมเขาปีตั้งไงจริงๆอาเปียออกมาเขาปีตั้งท่าเขาหน้ากัดตาตาเจ๊แค่เบี้ยเลยเขาปีแกนับแต่ตั้งไงยี่นี่เดี๋ยวอะไรเนี่ยมาดูเอากุญแจดูเขาปีตาลิตาอ๋อเดี๋ยวเบี้ยซีอยู่เบี้ยเขาปีเขาปีมาพี่ยาดีเลยดูเดี๋ยวเนาะเจ๊วิดาลืมถามแกตาตาบาลูเบี้ยมั้ยนี่เบี้ยเขาปีตีเลยมาละดิแกไปซื้อเพจนาเราไอ้น่ะแกเอาพี่เดียวถ่าตัวนี้ก้องชอบพี่เมย์เอาพี่ตั้งไงจิ้มอาพี่เจ้ามาแกตาลิชาตาบาลูพี่มาหรอเขาพี่ซีเลยพี่เมย์แกเขาพี่ตาลูตัวนี้ว่าลงอ่ะใส่โดจ่าละไปเนาะฮัลโหลกูเย่เองอ่ะพูพูพ่อพ่อเอาเว็บพี่พี่เสียกว่าเทียพูพูพ่อพ่อเอาเว็บพี่พี่พ่อพ่อยี่ตังอ่ะพูพูพ่อพ่อเอาเว็บพี่พี่กูเตะกงวานอาพี่จีมีเนี่ยโอ้ยเอ๋ยป้ายเอ๋ยดิอกงนูတွေ့ရင်ตารุตะมี้တွေဟာကုညီပေးနိုင်တဲ့အလုပ်တွေအများကြီးမရှိဘူးလားရှိတယ်ตารุตะมี้တွေကကုညီရောမကုညီတတ်ဘူးလားမှန်ပါဘူးအဲ့တော့ဒီကနေ့ဒီချိန်ကစပြီးရှေ့လျှောက်ပြီးတော့เนาะဖိုးဖိုးပွားပွားမှန်တဲ့မြတ်ကိုဟုတ်လားကိုတွိုင်းလိုက်လမ်းမှာလမ်းဖြတ်ကူဖို့အခက်အခဲဖြစ်တဲ့ဖိုးဖိုးပွားပွားတွေဆိုရင်တွဲပေးလို့မရဘူးလားအလေးပင်နေမလာတဲ့ဖိုးဖိုးပွားတွေကိုတွေ့လို့ရှိရင်ရောตารุตะมี้တွေကကိုဆွဲပေးလို့မရဘူးလားဘက်ကားပေါ်မှာအတူတူကားစီးသွားကြတယ်တားလို့သမီးတို့ကထိုင်ကုန်လေးနဲ့ထိုင်နေတဲ့အချိန်မျိုးမှာတုံတုံချီချီနဲ့ဖိုးဖိုးပွားပွားကြီးတက်လာရင်နေရာလေးဖယ်ပေးပြီးတော့နေရာလှူလို့မရဘူးလားဒါလည်းကူညီပေးတာပဲဟုတ်ပြီနော်အဲ့ဒါကြောင့်ဓမ္မစကူလာတက်တဲ့တားတွေသမီးတွေအားလုံးကဒီကနေ့ဒီချိန်ကစပြီးတော့ဖိုးဖိုးပွားပွားအရွယ်တက်ကြီးရွယ်တွေအားလုံးကိုကူညီဆောင်ရှောက်ပေးကြမှာလားကဲကူညီဆောင်ရှောက်ပေးမဲ့တားတွေသမီးတွေအားလုံးကိုဆရာမကကျေးဇူးတင်ပါတယ်ဆရာမတို့ဒီစာသင်ရင်ကိုဒီလောက်နေပဲနားပါမယ်တားလို့သမီးတို့အားလုံးမင်္ဂလာပါခုစာသင်ချိန်မှာတော့ဆင်မတားလူသမီးတို့တွေကိုပြပြောရှင်းရှင်းကြည်ရလေးဆိုလို့ရအောင်ကြည်ရလေးသင်ပေးခြင်းတားလူသမီးတို့ကြည်ရလေးဆိုခြင်းကျွန်တော်ပါဟုတ်ပြီဆင်မတားလူသမီးတို့တွေကိုအဖိုးအဖွားများကိုကူညီမယ်ဆိုတဲ့ကြည်ရလေးသင်ပေးမယ်ဟုတ်ပြီနော်အခုပထမဆုံးဆင်မကဒီပွဲပုပ်ပေါ်မှာကြည်ရလေးကိုဆက်ထားပေးပြီဆင်မအတန်းလေးတန်းသားလေးနဲ့နှောင်းတစ်ခေါက်ဆူပြအောင်လေသင်ချာလိုက်ပြီးတော့နှောင်းထားနော်ဗျာရဲ့နာမည်ကပါလေဖိုးဖွားများကူညီမယ်ဟုတ်ပြီနော်ဖိုးဖူးကြီးကလမ်းလျှောက်ချင်းအာနေနီလူမပြောရွှင်လက်တွေကျင်နာကူညီပြီးဖိုးဖူးကျမကြီး
ปะปะจีอาอียาเวเหนียวๆนี่ลูไม่เปียวชวยสีเหลืองอาเป็นนิ่งๆปีปะปะจำมาหีโอเคดีกว่าไอ้อะไรไปเลยตาเราดูหน้าเลยใช่มั้ยชิมไปอ่ะมั้ยเนาะปะปะจีก็แล่นชอกชิงอาเนนี่ลูไม่เปียวชวยปะปะจีก็แล่นชอกชิงนี่だใบแม้อาเนนี่เนี่ยตัวเจ้าชอกไหนล่ะไม่ชอกไหนเนี่ยตัวเจ้าตัวไม่เปียวชวยมูเด้เนาะเล็ดด้วยจินนากุนีปีปะปะจำมาหีလန်းလျှောက်ချင်မာရဲ့နဲ့အာနဲနေလို့ပြောပြောရွှေရွှေမလျှောက်နိုင်တဲ့ပိုးပိုးကိုဒါတို့သမီးတို့ကကျင်းကျင်းနာနာနဲ့လက်တွဲပြီးတော့ကူညီပေးလိုက်မယ်ဆိုရင်ပိုးပိုးကြီးရဲ့ကျဲမကြီးကောင်းအောင်ကူညီပေးရမရဘူးလားဟုတ်တယ်ပပကြီးကအိယာဝင်ညောင်းညာနေလို့မပြောရွှင်အိယာဝင်နဲ့ပပကြီးကညောင်းညာနေတဲ့အခါမှာပြောပြောရွှေရွှေနဲ့အိယာဝင်နိုင်ပါမလားဟုတ်တယ်အဲ့လိုခါမျိုးမှာဒါတို့သမီးတို့ကဆေးလိမ်နှိမ့်နေပေးမယ်ဆိုလို့ရှိရင်ပပကြီးကျဲမကြီးကောင်းလာအောင်ကူညီပေးရမရဘူးလားဟုတ်ပြီဒါဆိုရင်အခုဒီအဖိုးဘွားများကိုကူညီမယ်ဆက်ကြပါလေတားလို့သမီးတို့ဆိုကြည့်ကြလားဒါဆိုရင်ဆီယမ်မကတစ်ခေါက်ရှေ့ကနေပြီးတော့တိုင်ပေးမယ်ဆိုကြည့်အောင်နော်ဖူဖူကြီးကလမ်းလျှောက်ချင်းအာနေနေလို့မပျော်ရွှင်ဖူဖူကြီးကလမ်းလျှောက်ချင်းအာနေနေလို့မပျော်ရွှင်လက်တွေကျင်နာကူညီပြီးဖူဖူကျင်းမာရီတန်ကြေကြေလေးဆိုကြည့်အောင်ပွားပွားကြီးအိယာဝေးညောင်းညာနေလို့မပျော်ရွှင်ပွားပွားကြီးကအိယာဝေးညောင်းညာနေလို့မပျော်ရွှင်စီလိန်ကပင်နှိမ့်နေပြီးပွားပွားကျင်းမာရီစီလိန်ကပင်နှိမ့်နေပြီးပွားပွားကျင်းမာရီဟုတ်ပြီဒီကသားတို့သမီးတို့ပြည်ဆိုမယ်ဆိုရင်ရောဆိုကြည့်လေးရလားဟုတ်ပြီတခါဆိုကြည့်အောင်ဘိုးကြီးကလမ်းလျှောက်ချင်းအာနေနေလို့မပျော်ရွှင်လက်တွေကျင်နာကူညီပေးဘိုးဘိုးချမ်းမာရေးဘောဘွားကြီးကအိယာဝေးညောင်းညာနေလို့မပျော်ရွှင်ခြေလေးကပင်နေနေပေးဘောဘွားချမ်းမာရေးတို့ရပါဘေးဒီကတသားတွေရည်ဖူဖူကြီးကလမ်းလျှောက်ချင်းအာနေနေလို့မပျော်ရွှင်ဆိုရင်သမီးလေးတွေကလက်တွဲကျင်နာကူညီပေးဖူဖူကျမ်းမာရေးသားလေးတွေကပွားပွားကြီးကအိယာဝင်းညောင်းညာနေလို့မပျော်ရွှင်သမီးလေးတွေကစီလင်းညာပင်နှိမ့်နေပေးပွားပွားကျမ်းမာရေးဟုတ်ပြီနော်အတန်လေးကကြဲကြဲလေးနဲ့ပီတာကြည်မြတဲ့အတန်လေးနဲ့ချိုချိုတတဆူကြည့်အောင်ဘသူပေါ်တော်လဲဆင်မနားထောင်ကြည့်မယ်နော်ကဲစမယ်တော်တာပဲတားတို့သမီးတို့အားလုံးကတားတွေရောသမီးတွေရောအတူတူပဲအားလုံးတော်ကြပါလေ။ကဲကိုကိုကိုအားပေးတဲ့နယ်လက်ခုပ်ကလေးတီးရအောင်။ဟုတ်ပြီအခုတခါဒီကဗျာလေးကိုဆရာမတို့ကလေတေးသေးုပ်ပေါ်လေးနဲ့ဆိုကြည့်ရင်မကောင်းဘူးလား။မှန်ပါတယ်။တေးသေးုပ်ပေါ်ဆိုတာဒီကဗျာရဲ့စာသားလေးပေါ်မှာဟုတ်လားသေုပ်ဆောင်ပြီးတော့ပြပြပြမြင်လေးနဲ့တီးဆိုတာကိုတေးသေးုပ်ခေါ်လို့ခေါ်တယ်။ဟုတ်ပြီနော်။ကဲဒါဆိုရင်ဖိုးဖိုးကြီးကလမ်းလျှောက်ချင်းအာနေနေလို့မပျော်ရွှင်ဆိုတော့ဖိုးဖိုးကြီးနေရာမှာသေုပ်ဆောင်ပေးမိတားလေးတယောက်လောက်ထွက်လာပါကဲဟုတ်ပြီတားလာရအောင်တငယ်ချင်းကိုကြိုဆိုလိုက်ကြရအောင်ပါဟုတ်ပြီတားကဖိုးဖိုးကြီးဖြစ်နေသေုပ်ဆောင်ပေးမိပေါ့ဟုတ်ပြီကဲဒါဆိုရင်လက်တွဲကျင်နာကူညီပေးမိကလေးလေးနှစ်ယောက်လောက်လာပါအောင်လားဖိုးဖိုးကြီးကိုဘယ်သူကကူညီပေးမှာတော့ကဲထွက်လာရအောင်ဖိုးဖိုးကြီးကိုကူညီပေးခြင်းနဲ့သူကဲတငယ်ချင်းတွေကိုလက်ခုပ်တီးပြီးတော့ကြိုဆိုလိုက်ကြရအောင်ပါဟုတ်ပြီ။အော်ဒါသူတို့ကဖိုးဖိုးကြီးနဲ့လက်တွဲကျင်နာကူညီပေးမယ်တငယ်ချင်းတွေ။ဟုတ်ပြီ။ဒီတခါဖွားဖွားကြီးကအိယာဝင်ညောင်းညာနေလို့မပြောရွှင်ဆိုဖွားဖွားကြီးဖြစ်ရေုပ်ဆောင်ခြင်းတဲ့သူရှိရင်။အော်ကဲတမီးကဖွားဖွားကြီးသဲနှင်းစုကရေုပ်ဆောင်မယ်ကြွပါတငယ်ချင်းအားပေးရအောင်။ဟုတ်ပြီ။စီလိန်ကပင်နှိမ့်နေပြီးဖွားဖွားကျမ်းမာကြီးဖွားဖွားကျမ်းမာကြီးကောင်းအောင်စီလိန်ပေးမယ်နှိမ့်နေပေးမယ်ကူညီပေးမယ်သူတွေ။ထလာပါအောင်ကဲ
ฮอบีเก็บป้าอยู่พิจูจีเนี่ยตุรีอ๋อพิจูจีเนี่ยตุรีอะไรเราไม่อะไรฮอบีต้องเอาเราพิจูมาละฮอบีอ๋อเลี้ยงเราพิจูออกมาฮอบาบีเก็ดีอาป้าอยู่พิจูเมื่อตุรีฮอบีดีดีค่ะเสียมาลูกอะไรเตี้ยเตี้ยพอลิสก็พี่ดีอย่างลูกจีอาเก็บผู้ป่วยสุดเลยผู้ป่วยเนี่ยตัวฮัลโหลผู้ป่วยอยู่ฮอบีแม่เลี้ยงไปเลยไหมเนาะผู้ป่วยแม่เลี้ยงจีบ้าผู้ป่วยเนี่ยตัวฮอบีเอ้กูนี่ไปได้เด็ดตั้งไงยังอ่อนแค่ไหนติดโดราไปกี่ซะผู้ป่วยอยู่คุณยายกูนี่ไปนี่ละอ๋อผู้ป่วยแล้วช่างมาสิบีรีลีไปเลยมาแปะท้ามาพอลิโอผู้ป่วยอยู่ลูกพี่แล้วไหมเนาะฮอบีเก็บป้ายยาเลยสิบีรีลีไปเลยเนี่ยพ่อพี่อันเนี่ยเดียร์เนี่ยนี่เลยป้ายฮอบีอ๋อป้ายฮอบีอ๋อลูกฮอบีผู้ป่วยแล้วช่างมาสิอ๋อเดี๋ยวแล้วชาวผู้ดูกลิ่นอ๋อดูเก่ากลิ่นเดี๋ยวแล้วชาวมาผู้บุยผู้บีผู้ป่วยยาจะระบาดเอ้ยอาวุธรอเอ้ยมาอ๋อเดี๋ยวกางองเลยสิเลยเสียมาดีที่มากางองเลยแบบเส้นนี้อยู่ทาระผู้ป่วยเอ้ยผู้ป่วยเอ้ยลุยยาแบบเช่นผู้ป่วยจ้วยแบบเช่นผู้ป่วยเอ้ยมากางองเดี๋ยวมาเลยกางองกางองดีอยู่แล้วมาผู้ป่วยที่มากางเอ้ยผู้ป่วยเอ้ยลุยยาอ๋ออ๋อเมื่อนาฬิกาเขาบอกเลยแต่ไม่รู้เดี๋ยวกูละพี่ซูเมย์ดูยาดีอยู่ละเอ้ยฮอบีเยอะพี่ซูเมย์ดูดิอ๋อดีเลยมีผิวสุจามาเอาบาบีเกล่ะแต่ไงที่เนี่ยเราเส้นนี้เป็นวีเตี้ยวพอเขาพี่น้องปีหน้าก็แต่ไงที่เนี่ยแต่เช้ากลางวันสูบไปผมไม่รู้อะไรพูดละตีเช้าสูบไปเนาะอะไรมาตัวเตี้ยวสองอะไรมุ่งเว้ยมาเขาพี่น้องเก๋จ้าจ้านั่นน่ะอายาไปแล้วเขาก็เลยดีเลยสูบไปอ่ะสามีวันจูนี่บ้างวันจูเวสีเดียพูดว่าตีเช้าเช่นวันจูสามีสูบไหมผู้ป่วยที่กาลเช้าเช้นอาเมนิลุมเปียวเช่นเล็ดด้วยจินนาคุณีเป้ผู้ป่วยจะมาเย่เขาพี่จะมาผู้ป่วยอยู่ผู้ป่วยที่กาเอียวเวียงยานิลุมเปียวเช่นสิลิงกาบินนิเนเป้ป้าป้าเจมายีเก๋ตั้งไงยินดีดีสำหรับพี่พี่เหรอล่ะเก๋ถ้าจะตั้งไงยินดีอาลุงอาบีเลยจะเอามาเก๋ตุ้มีจ้าลูกคนไหนก็จ้าลูกยาบี ถ้าลูกตุ้มีจ้าลุงอาตีดูจ้าลาบีพ่อพ่อแม่เอากุญย์เมสเล็กไปอะไรกูสูดตั้งไงยินดีอะไรตอนนี้ชูชูจีจีลีเนี่ยตะเก้กูนวินพี่เอ็มพี่เอาสูบยาไหนเนี่ยเตี้ยวสองเนี่ยตาดีแต่มีอะไรแต่แกก็ยุ่งเสียไม่ได้ไม่ได้มีจ่าเลยไอ้เทียนพี่เนี่ยเตี้ยวสองว่าติดโดจ่าละเบ้เนาะที่จะข้ามาตาดูแต่มีรูดีกูเสียมาเอาสูบไปพี่รอกูเย่พ่อปู่พ่อป้าดีกูบลูมีกุญีเป้ยก้ามเล่สูบพี่รอสูบป้องหินในพี่รอเนาะบลูกุญีเป้ยก้ามเล่สูดอะไรกูสวยนี่สิจริงเลยตาดูแต่มีรูดีเอาสูบไปสวยนี่จริงละสวยนี่เบ้ใจไม่เบ้ฮัลโหลตั้งไงที่เนี่ยสูบไปพี่รอดูพ่อปู่พ่อป้าดีกูบลูมีดูสูบกุญีเป้ยก้ามเล่เข้าไปเนาะอะไรมิวเนื้อส่งเช็ดตรงใจยาวสวยงามเลยพอพี่น้องพี่เห็นเสียมาเลยเขาสุดจะจู้จี้สิจะจู้จี้สิโอ้ไม่กวนเลยดิพี่มีมาแต่ถ้ามาเอาสัวพี่ตัวเลยพี่เรามาป่าตัวเองดูที่เอาสัวอันนี้พี่เนี่ยมาดูเรื่องพี่อู้ยังเปลี่ยวไหมพอพี่น้องดูที่เอาสัวพี่พี่ตาพี่สวยเลยแต่ที่เอาสัวมาดูเราเปลี่ยวไหมพอพี่น้องเออเช็ดเลยตรงนี้มีเอาสวยงามไหมแต่ไม่เชี่ยวทวีเปลี่ยวมาหรอเช็ดตรงใจสิไม่เปลี่ยวไหมเสมาเปลี่ยวอะไรตลอดมีอะไรตัวเปล่าล่ะพี่เสียมาตาลูกตมีรู้อารมณ์กูอสุงาสุพัยสิจันนี่เอาพี่เนาะอสุเป็นอะไรสุพัยสิจันนี่เอาพี่งาสุพัยสิจันเนาะชีสว่าตาสายพี่รู้ตีนี่ตรงลีงางาพี่เอ๋บาเปียนลามเลยตีนี่ตรงลีงาไม่มีละงาพี่เอ๋ตีนี่ตรงลีงาเก๋แต่เจเจเนี่ยยี่จีเมย์พี่เอ๋คนไหนแบบกูมาทายาเอาพี่เนาะว่าตีจ่าละนี่จ่าละตีจ่ามาละเนาะพี่เอ๋อสุพัยเมย์เกตาลีอาสักเอาพี่อะรอติสุเรตุรีอาลงเลยท่าเอาพี่ติดีอาลงอ่ะที่นี่มาลีสวายนี่รู้ว่าไอ้มีเรื่องเนี่ยในชีวิตไทยพี่นี่ติดอาลงเลยท่ามานี่ติดอาลงที่นี่เอาละสวายนี่ว่ามีไทยไหมตรงนี้อาลงเลยท่าดีไปมาไทยเอาลีดีเลยท่ามา
ขาไปกันตั้งไงยินเนี่ยบีมาไว้มีทายาเอามาหาดีเขาไปดักมาทายาเอาไว้ไหลเมย์สบายลิลไว้ไหลเมย์เก๋เอาสุลีพ่อบีบีสุดอ๋อตั้งไงยินจีนี่น่ายินสายมีดอกกางยินสายมีดอกเช็คลิลสุนิจียาเก๋สุนิลุยาบาบีสุนิบุเฉียนเสียมางามินิบีบามเองงามินิบีเฉียนมาไม่เมย์เนาะเก๋ซุยนุ่ยลูกเช่าตรงเย่พี่บีจะได้พอดีแล้วก็ดีละโอ้เอาดีอย่าดีเก๋อาลงอ่ะซุยนุ่ยลูกพี่บีบอกเอาบาบีไทยเนาะอย่าบีแล้วจะอาลงเสียบ้าไปกับเมียนาลีเลยจีเอาเก๋แล้วเสียมากอ่ะอาลงอ่ะเลยพี่นุ่ยลูกไปปีตัวจ้าละลีแล้วโหน่าสงสารพ่อเนี่ยยังอุตส่าห์ไปวิ่งออกไปบ้านเองเก๋อาลงมีอาชีพในเด็กกุศลเลี้ยงเอาทรัพย์ลาบาแต่ข้ามาไม่พิวอาเดียตั้งไงยังอุตส่าห์ไปเอาตอนนี้ดีสิอยู่แล้วแกตั้งไงยังจูจูบีอาไปเลยจ้าบ้าแอนดูทั้งหมดเอาดีแอนดูทั้งหมดตั้งไงยังแต่งเจเจเนี่ยเปียบไปเลยเนาะตารู้อุสุกาพ่อปู่รีพ่อป้ารีกูบลูมิวกุญีปีมเล่เปียบเอาซะกางพีเม่กางพีเม่เด็กนับพี่รู้ชีเต้พีเม่เด็กเดี๋ยวพี่จะซีอยู่พี่เมย์เก๋ตั้งไงยังเอาสู่บาลูพี่เมย์ตั้งไงยังเอาสู่กางพี่พี่เมย์ตัวลูกยาวน้อยตาลีชีเต้พี่เมย์เดี๋ยวพี่จะซีอยู่พี่เมย์ที่จะขาดตัวเอาสู่ในมือดูได้พี่กูน้าเอาสู่จะสู้กับพี่อบามเมย์ที่เอาสู่จะมาขอได้เอาสู่เวลามาเลยท่านนี่ท่านนี่เก๋ยี่ตั้งไงจริงอ่ะตัวเอาสู่กับใจเมย์ท่าอะไรพี่อบามเนาะลูกกูยี่พี่เมย์กูน่าตั้งไงยี่พี่อบามเนี่ยมาดูอะไรพี่อบามอ่ะกางชอบไปเมย์เอ็งยี่เล่ไปเมย์องซีเทไปเมย์เลยฮัลโหลยี่ตั้งไงยี่เนี่ยพ่อปู่รีพ่อป้ารีกูยี่ไปเมย์เช็ดเดียวไม่กางละเก๋ตั้งไงจริงอ่ะไปใจเอามาเอาพี่ที่จะฆ่าไปเอาสู่กับพี่อบามเลยสุดโตที่เอาสู่เอาพี่เกล่าตะมีตินซาโจกะเกพ่อปู่ดิพ่อป้าดิบากุญีไปมั้ยเลยเตชะตันเจเจเนี่ยเปียบๆบ่าวเอ้ยอ่ะคินไปมั้ยเอ้ยอ่ะตึงไปมั้ยพยาบ้านอูเลยไปอ๋อเอ้ยอ่ะคินไปมั้ยเอ้ยอ่ะตึงไปมั้ยพยาบ้านอูเลยไปมั้ยตึกดอราเว้ยเกตังเงินจิ้งอาเปใจอ่ะมาโอเคทีตะกาไม่เปียวยะดีเดอสุเกจ้องเยมองไหนเนาะอสุบดุเปียวมาเลยลาตะมีนี่ล่ะโอเคเกตังเงินจิ้งอ่ะตันเจเจเนี่ยเปียวไปมั้ยหน้าท่องเนาะกางชอบไปเมย์ยีชูไปเมย์อเวซาเลไปเมย์ตรุษีอ่ะပြောတယ်တငယ်ရင်းနေတယ်မှာပါပိတာအချက်ရှိလားတမီးကောင်းချော်ပေးမယ်ဆိုပါပိတာမလားပါပိပြီဆိုကဲကောင်းချော်ပေးတာမပြောတော့ဘူးတခြားကပြောကြည့်ပါအောင်ဘာလို့ပေးမလဲကဲတငယ်ချင်းတွေဘယ်သူကကူညီပေးလိုက်မလဲသူတို့အဖွဲ့တွေကပဲကူညီပေးရမှာနော်မပြောရသေးတဲ့အချက်ကဲလာပြောမပြောရသေးတဲ့အချက်ရှင်းရတငယ်ချင်းတွေဒီလိုလာပြောလေသာကဲပြောကဲဘယ်အချက်ကိုလုပ်ပေးမလဲဘာလို့ပေးမလဲရှေးခက်ပေးမယ်ဟုတ်ပြီသူတို့ပဲအားပေးလိုက်ရအောင်ပါကြော်ပါတယ်နော်ဒါတို့ဒီအားလုံးတော်တယ်နော်ဟုတ်ပြီနောက်ဆုံးတစ်ဖွဲ့မပြောရသေးတဲ့အဖွဲ့ဟုတ်ပြီလားတယောက်ထွက်လာပါဟုတ်ပြီကဲအားလုံးနားထောင်ရအောင်ပါအားလုံးနားထောင်ရအောင်ပါတငယ်ချင်းကပြောပြပေးမယ်သူတို့အဖွဲ့ကပူပူပွားပွားတွေကိုဘာလုပ်ပေးမလဲနားထောင်ကြည့်ရအောင်စီလင်းပေးမယ်ဟာပြီးတော့အများကြီးလုပ်ပေးနိုင်တာရှိပါတယ်အင်းကြီးလဲပေးမယ်နောက်ပြီးတော့ရက်ခတ်ပေးမယ်တိတ်တော်တာပဲကဲတငယ်ချင်းတို့အဖွဲ့ကိုလည်းအားပေးရအောင်ပါဟုတ်ပြီအခုဆိုရင်တားတို့သမီးတို့အားလုံးကတားတို့သမီးတို့အရွယ်နဲ့ပူပိုးတွေပွားပွားတွေကိုကူညီပေးနိုင်တဲ့အချက်တွေအများကြီးကိုစဉ်းစားပြီးတော့ပြောပြနိုင်ကြပြီဟုတ်ပြီနော်အဲ့ဆီမကတားတို့သမီးတို့တွေကိုမေးခွန်းလေးတွေမေးကြည့်အောင်မယ်နော်တားတို့သမီးတို့ငငယ်တုန်းကလေသမီးမစတတ်ခင်အရွယ်တုန်းကတားတို့သမီးတို့ဘသူကထမင်းခင်းခွန့်ကြွေးလေဟောပေပေမေမေကလည်းခွန့်ကြွေးတယ်ပေါပေါပွားတွေကလည်းခွန့်ကြွေးတယ်အဲ့လိုလားဟုတ်တယ်ဒါတို့သမီးတို့ဖေဖေလေးမေမေလေးငငယ်တုန်းကဘသူကကြွေးလေပေါပေါပွားတွေကကြွေးခဲ့တာဟုတ်ပြီဒါတို့သမီးတို့လေငငယ်တုန်းကလေအီအီမကုန်းတတ်ခင်တုန်းကဘသူကကုန်းပေးလေဟောဟုတ်တယ်ဖေဖေမေမေတွေကကုန်းပေးတယ်ဖေဖေမေမေတွေအီအီမကုန်းတတ်ခင်ကရောပေါပေါပွားတွေကကုန်းပေးတယ်ဟုတ်တယ်နော်သားတို့သမီးတို့တွေကရုပ်တွေကစားပြီးတော့ပွားထားမယ်အမိုက်တွေပွားနေရောဘယ်သူကသိမ့်ပေးလဲသမီးတို့သားတို့တွေကဝိတ်တွေမလျှော်နိုင်တဲ့အချိန်မှာသားတို့သမီးတို့ရဲ့အဝိတ်စားတွေဘယ်သူကလျှော်ပေးလဲ
อ่าพี่พี่มีมีเรียนหนีไปรอวิธีเลี้ยงชอบไปเลยทำไมไม่สาดอะไรเลยมาทำไมคนจุ้ยเลยฮัลโหลนี่จีดีสิโยแต่เส้นไม่บูล่ะแต่มีรู้ไม่เต้นในเนี่ยยาเดียวเต้นไม่บูล่ะแต่มีรู้ด้วยอันนี้พี่สิในเมียยาเดียวเพื่อจะสิ่งไม่บูล่ะแล้วมากูได้กินเจนงาการีไม่ได้เอาสบายนี่ไม่ได้เอาแล้วกูได้กำมาเล็กเล็กด้วยไปรอคุณยี่ไม่บูล่ะเอาเดี๋ยวไอ้ลูกเว้ยแต่มีรู้ตารู้มวยป้าเกเรพี่พี่มีมีเรียนตาลูกแต่ไม่รู้เงี้ยเงี้ยรู้งั้นมาลูกจะตีด่าดิมาลูกในนาฬิกากุญยีเปกเลยอันนี้ลูกเวตาลูกแต่ไม่รู้ยังเป๊ะๆมีมีเรื่องเลยเป๊ะๆมีมีเรื่องเงี้ยรู้งั้นมาลูกในนาฬิกามาลูกจะด่าดิอันนี้สีด่าดิกูพูพูพูอะไรอันนี้วิโรกุญยีเปกเลยเพื่อจะวิโรชินเลนเปกเลยฮอบิโนอะไรอะคุตาลูกแต่ไม่รู้ป้าเวงยี่มามีเนียร์เลยพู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 อะไรฮอบิโนกูยังพูพูพูเป๊ะๆอะพูพูพูเนี่ยยืดดูตาจีเวอุตช้าช้าโตยักกว่าเดียพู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 อะไรเวพ่อพ่อไอ้ตามานี่เนี่ยพ่อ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 อะไรเว้ยพี่พี่ตูรู้รึฮะคุยเฉยมาแต่ยังจีนลาลูอุ้มินลาบีสูบินแม่เลยงารู้เองเงี้ยลีรู้งะมาลงในนาฬิกางารู้มาลงแต่ดาฬิกาที่พ่อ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 อะไรที่พี่พี่มีมีดีกันเลยวิโรคุณยี่ปีเก็บบาลาที่เจ้าจุดยาฬิกาเปลี่ยนสัตย์เชนที่เจ้าจุดยาฬิกาเปลี่ยนสัตย์เนเน่ที่พ่อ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 พี่พี่มีมีรู้ยังเจ้าจุดเองกูเอาไม่วิโรเข้าไปเนาะแต่ที่อยู่โอ้พ่อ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 อะไรก็งงกูตาลูกตาหมีรู้แต่ไหนเดียะส่วนไหนเดียะกุญยี่พี่เมย์สุรุษีมิงลามชิวล่ะใช่ตาลูกตาหมีรู้กูดูดีไม่ยาวล่ะใช่เอาพี่สาวสาวสาวเดินเดินงาเสียมาเต้นด้วยดิเสียสาวเดินเดินมาลีแต่ที่อยู่โอ้ดีกูกุญยี่สังเสาลุษีเนี่ยอจูลิมิวยาเลยป้าพี่ด่าเลยอจูลิมิวยาไหมเอ้ยอจูลิมิวยาไปเลยเปียวจีบ่าวเอาเด้อพ่อใหญ่พ่อปู่ป้าเอ็งชาวเวพี่พี่พ่อปู่ป้าเอ๋ยเวแต่จีเวอุลีกเวพี่พี่กุญย์สาวสาวปีเร่ดูดีฮะแต่ชีเมเส้นลาเมเชนดาเมขวานจีเมตาลูกตมีรู้เรียแต่ไม่เชื่อใจมูล่ะไม่เชนดาใจมูล่ะยังไม่ชอบใจมูล่ะขวานเวลาไม่จีใจมูล่ะเอาเด้อไอ้จูรูเลี้ยมอยู่ยากจริงสิลูกเสียตาลูกตมีรู้อารมณ์ฮะแต่จีเวอพ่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 อเรียกกุญย์สังเสาไปยามีทุกที่เป็นบ่เนาะกุญย์สังเสาไปเลยจ้ะจีไม่รู้ไปไหนมุสุยนังมาพ่อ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 เรียกสิบดีเลยสิบที่ไหนสุยสิบดีเลยอยู่บีรามิวฮัลโหลพ่อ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 เรียกพงษ์จังตัวเรียกข้ามาพี่อาจังแกดูไล่ตัวไปรอพ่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 อเรียกพนักเลี้ยงไก่บีรามิวแล้วกูเรียกข้ามาอันเดียกี่อย่างด้วยขอบีรามิวรู้ไหมสุยกูจะเรียกมีอะไรมั้งล่ะเอาบีอะไรลมิวกูดูกางมุสุระติติมามาเลยลูเลตบ่มาทาบานเนี่ยแล้วกูได้เด้พ่อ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 แล้วกูวีราบัสกาบอมามาแต่ยาเนียเร่เนียไม่ยาเร่พ่อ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 เร่กูว่าท่าเบบีโรเนียไปเลยตามอยู่กูพี่ลูกด่าฮาเลยด่าฮะกูยี่ปีราบาเบ้กูตารู้ตมีรู้อารมณ์ฮะกูสูรุษย์ดีสาเต็งเจมาเต็งไล่เช่นอาพีพ่อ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 เร่กูบลูกูยี่ปีอะไม่ใช่อารมณ์กังกังตบ่ป้าจ้าบีล่ะพ่อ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 เร่กูยี่ปียาสิเมจูดีวะตีจ้าบีล่ะเอาบีด้าส่วนเสียมากาดิซาเตนิงูดีมาเวยันนาวาเรตารุตมิโรอาลงูเจสุเตมาเรตารุตมิโรอาลงูมิงลาบา